ఈరోజు నేను మీకు ఈ వీడియోలో స్పైసీ అండ్ జ్యూసీ చికెన్ ఫ్రైని ఇంట్లోనే సింపుల్గా ఏ విధంగా ప్రిపేర్ చేసుకోవాలో చెప్తాను. కాకపోతే నేను చెప్పేటువంటి టిప్స్ని ఫాలో అయ్యండి. ఇలా ఫాలో అయితే ఈ చికెన్ ఫ్రై అనేది చాలా టేస్టీగా వస్తుంది. ఓకే, వెల్కమ్ టు స్మార్ట్ కిచెన్. దీనికోసం ముందుగా బౌల్లోకి ఒక 10 మినిట్స్ ఉప్పు నీళ్ళలో నానబెట్టినటువంటి హాఫ్ కిలో చికెన్ని తీసుకున్నాను. దీంట్లోకి వచ్చేసి 2 టేబుల్ స్పూన్ల రెడ్ చిల్లీ పౌడరు, తర్వాత సాల్ట్ అనేది ఆల్రెడీ యాడ్ చేసాం కాబట్టి హాఫ్ టీ స్పూన్ వరకు యాడ్ చేసుకోండి. పావు టీ స్పూన్ పసుపు, 1 టేబుల్ స్పూన్ జింజర్ గార్లిక్ పేస్ట్, 1 టీ స్పూన్ ధనియాల పొడుము, హాఫ్ టీ స్పూన్ క్యూమిన్ సీడ్స్ పౌడర్, ఒక లెమన్ జ్యూస్ వరకు మనము యాడ్ చేసుకోవాలి. తర్వాత దీంట్లోకి వచ్చేసి 2 టేబుల్ స్పూన్ల కార్న్ఫ్లోర్ని కూడా యాడ్ చేసుకున్నాను. తర్వాత మీకు ఎగ్ వచ్చేసి హాఫ్ ఎగ్ని మాత్రమే యాడ్ చేసుకోండి. తర్వాత కొద్దిగా కట్ చేసినటువంటి పుదీనా అండ్ కొత్తిమీరని కూడా యాడ్ చేసుకుని బాగా మసాజ్ చేసుకోవాలి. ఇప్పుడు ఈ మిక్చర్ అంతటిని కూడా ముక్కలకి బాగా పట్టించాలి. ఈ విధంగా పట్టిస్తున్నప్పుడు బాగా ప్రెస్ చేస్తూ పట్టించండి. ఈ విధంగా ప్రెస్ చేస్తూ పట్టించడం వలన మనకి ఫ్రై చేస్తున్నప్పుడు జ్యూసీగాను అదేవిధంగా చాలా టెండర్గా ఉంటుంది ఈ చికెన్. ఈ ప్రాసెస్ చేస్తున్నప్పుడే ఏదైనా చికెన్ మసాలా అనేది మీకు అవైలబుల్గా ఉంటే 1 టేబుల్ స్పూన్ వరకు యాడ్ చేసుకోండి. లేదంటే గరం మసాలా అయినా సరే 1 టేబుల్ స్పూన్ యాడ్ చేసుకోవాలి. నేనైతే ఈ ప్రాసెస్ చేస్తున్నప్పుడు పెరుగు అనేది యాడ్ చేయలేదు. ఒకవేళ పెరుగుని యాడ్ చేసుకుంటే ఇంకా జ్యూసీగా వస్తుంది. కాకపోతే మనకి నిల్వ అనేది తొందరగా ఉండదు, తొందరగా పాడైపోతుంది ఈ చికెన్. అందుకని నేను పెరుగుని యాడ్ చేయలేదు. తర్వాత దీన్ని ఒక 2 గంటల పాటు ఫ్రిడ్జ్లో పెట్టి బాగా మ్యాగ్నేట్ చేసుకోవాలి. ఈ విధంగా మ్యాగ్నేట్ చేసినటువంటి చికెన్ని మనము ఫ్రై చేసుకోవాలి. ఇప్పుడు ఫ్రై కోసము ఏదైనా ప్యాన్లోకి కొద్దిగా ఆయిల్ని వేసుకుని హీట్ చేసుకోవాలి. ఇప్పుడు ఆయిల్ హీట్ అయిన తర్వాత ముందుగా లెగ్ పీసెస్ని నేను ఫ్రై చేసుకుంటున్నాను. ముందుగా 2 లెగ్ పీసెస్ని పెట్టుకుని మూత పెట్టి ఒక 20 మినిట్స్ వరకు ఫ్లేమ్ అనేది లోలో పెట్టుకుని మనము బాగా మగ్గబెట్టుకోవాలి ఈ లెగ్ పీసెస్ని. ఈ విధంగా మగ్గినటువంటి లెగ్ పీసెస్ని అనదర్ సైడ్కి తిప్పుకుని మనము బాగా ఫ్రై చేసుకోవాలి. ఇదే ప్రాసెస్ మరలా ఒక 10 మినిట్స్ మళ్ళీ తిప్పుకుని మూత పెట్టి మగ్గనివ్వాలి. చూడండి, మనకి ఇక్కడ లెగ్ పీసెస్ అనేవి ఎంత బాగా మగ్గాయో. ఇలా మూత పెట్టుకుని మగ్గనివ్వడం వలన మనకి లోపల పచ్చిదనం అనేది ఏమాత్రమూ ఉండదు. తర్వాత వీటిని మొత్తం 4 వైపులో తిప్పుకుంటూ చక్కగా ఫ్రై చేసుకోవాలి. ఇవి ఫ్రై అవడానికి మ్యాక్సిమం 30 మినిట్స్ వరకు టైం పడుతుంది. ఈ విధంగా వేగినటువంటి లెగ్ పీసెస్ని ఏదైనా ఒక ప్లేట్లోకి తీసుకుని తర్వాత రిమైనింగ్ పీసెస్ని పెట్టి మనము మరలా సేమ్ ప్రాసెస్ లెగ్ పీసెస్ని ఏ విధంగా ఫ్రై చేసుకున్నామో అదేవిధంగా వీటిని కూడా ఫ్రై చేసుకోవాలి. ఒకవేళ మీకు రైస్లోకి గ్రేవీ కానీ కావాలి అనిపిస్తే మటుకి ఒక 2 ఆనియన్స్ని పేస్ట్ చేసుకుని పక్కన పెట్టుకోవాలి. మనకి చికెన్ ఫ్రై అంతా కూడా రెడీ అయిపోయిన తర్వాత ఫైనల్గా మిగిలినటువంటి ఆయిల్లో ఆనియన్ పేస్ట్ని వేసుకుని ఫ్రై చేసుకుంటే మనకి గ్రేవీ అనేది రెడీ అవుతుంది. ఇప్పుడు ఈ ముక్కల్ని రెండవ వైపుకి తిప్పుకుని మనము బాగా ఫ్రై చేసుకోవాలి. ఈ విధంగా ఫ్రై అయినటువంటి చికెన్ ముక్కల్లోకి ముందుగా ఫ్రై చేసినటువంటి లెగ్ పీసెస్ని కూడా యాడ్ చేసుకుని మరొక 10 నిమిషాలు కుక్ చేసుకోవాలి. దీనికన్నా ముందు కొద్దిగా కరివేపాకును కూడా యాడ్ చేసుకుని ఫ్రై చేసుకోవాలి. ఈ విధంగా ఫ్రై చేసుకోవడం వలన కరివేపాకు మంచి క్రిస్పీగా అవుతుంది. ఇప్పుడు ఈ లెగ్ పీసెస్ని వేసి ఫ్లేమ్ అనేది కొంచెం హైలో ఉంచుకుని ఒక 5 మినిట్స్ సుమారు మనము ఈ పీసెస్ని ఫ్రై చేసుకుంటే సరిపోతుంది. ఫైనల్గా కొద్దిగా కొత్తిమీరను కూడా యాడ్ చేసుకుని మనము దీన్ని సర్వ్ చేసుకోవచ్చు. ఓకే ఫ్రెండ్స్, ఈ చికెన్ ఫ్రై రెసిపీ కనుక మీకు నచ్చినట్లయితే మీ ఫ్యామిలీ మెంబర్స్కి అండ్ ఫ్రెండ్స్కి షేర్ చేయండి. అదేవిధంగా లైక్ చేయండి. ఇప్పటి వరకు మన స్మార్ట్ కిచెన్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. అదేవిధంగా పక్కనే ఉన్నటువంటి బెల్ ఐకాన్ని ప్రెస్. థ్యాంక్స్ ఫర్ వాచింగ్.